하하. 이제 굴 까셔야죠. 요게 손이 많이 가는데. 이게 알지? 바다의 우유. 바우. 와, 알겠다. 야, 불을 어떻게 이거 켜야 되는 거야? 불 붙여야죠. 그러니까 이게 지금 불을 먼저 지금 올려줘야 되는데. 근데 장작으로 저런 밥 할 수 있나? 하죠 형. 아, 야 이거 완전 야생이네. 이거 완전 야생이네. 진짜. 금방 하겠네요. 오 그래도 지금 폼이 좋으세요. 안 돼. 아 꺼졌다. 아씨. 아 이게 아 꺼져버렸어. 그럼 뭐 도와드릴 거 있어요? 그 불 켜는 거야? 원슈가 또 이제 아니요, 저도 물이 저. 에이, 이거 사야겠다 바지. 백바지. 아이고 잠깐만. 성냥 처음 피워봐서. 모든 게 처음입니다. 우리 원슈는. 원시야. 네. 여기다 키는 거 이렇게. 여기다 해봐. 발에요? 여기다 키는 거. 아니 이거 성냥 칠 때 머리에 2번 이렇게 하고 하면 훨씬 잘 돼. 머리기름. 머리기름 해가지고 머리기름 해가지고. 여기다가 발에다가 놀아갑니다. 예, 형들이 참 재밌네. 이렇게. 발에 근데 저 젖어 있어가지고. 아 걔 다 돼 고무지. 네. 고무인데 해봐. 막 문제. 진짜요? 진짜야 진짜야. 이렇게 이렇게. 그렇지. 오케이 됐어요. 이제 됐어요. 와, 됐다. 오 우와. 오. 예. 저 던지면 안 돼요 저렇게. 자, 이제 요걸 살려야 됩니다. 계속 요 불씨를. 던지면 안 돼요 저렇게. 미치겠네 진짜. 불씨를 살리라고요. 와 씨. 와. 됐다. 안 자겠다. 된 것 같다. 다시 불 까겠습니다.